আসসালামু আলাইকুম everyone, good morning. আজকে সকালকুর একটা রুটিন শেয়ার করমু। সকালবেলা ঘুম থাকি উঠি আমি কিতা কিতা করি। এই তো ঘুম থাকি উঠছি, উঠি আজকে ও সাইডে দি আইছি। এ সাইড তো এমটি থাকে, কেউ থাকইন না। তো বেলকনির দরজা খুলিয়া কই রুমটা একটু ক্লিন করি। ঘুম থাকি উঠিয়া পানি খাইছি, এখনো নিচেও গেছি না। নিজ আতে নিজর ঘর গুছানি কতটা শান্তি, যারা ইতা বালা পাইন তারা কইতা পারবা। এই তো ঝাড়ু টাড়ু দিয়া দেখউক্কা, আমার আম্মাজানর রুম, ছোট আম্মার রুম, বেলকনির দরজা খুলিয়া দিছি, বেলকনি ঝাড়ু দিছি। একটা মিস্টেক অই গেছে, আমার বেলকনির ওয়ালর মাঝে টাইল লাগানি অইছে না। অসুবিধা নাই, পরবর্তীতে দেখমুনে। আলহামদুলিল্লাহ। এই একটা রুম, আর একটা, একটা। আব্বাজানর রুম। কেউ থাকইন না এখনো। আলনা আনিয়া রাখা অইছে। মেসি মেসি আলনা। তো ঝাড়ু টাড়ু দিয়া দরজা খুলিয়া দিছি, বাতাস হামাউক, অখন নিচে যাইমুগি। ব্রেকফাস্ট খাই গিয়া। আলহামদুলিল্লাহ। এই দেখইন বাংলাদেশর সকাল বাজে 10টা, মানুষর পেটর ধান্দায় মানুষ বারই গেছে। কর্মজীবী মানুষ অকল যার যার কর্মস্থলে যাওয়া আসা বারইছে। তো, এটা আমার লেচু গাছ। আলহামদুলিল্লাহ। কেউ থাকইন না, এ রুমো এখনো কটন খুলিয়া রাখি দিছি, আর একটা ডাস্টে উস্টে পড়ি যায়, তো খুলিয়া রাখি দিছি। আমার ছোট আম্মার রুমর লগে বাথরুম আছে, ড্রেসিং টেবিল খালি নাই, ড্রেসিং টেবিল একটা চাইলে তাইন আনিয়া দিলাইমু। এই তো পুরা সেট, আমার কলিজার টুকরা ভাইয়ে বানাইয়া দিয়া গেছিল। আল্লায় তানরে অমলা একটা ঘর বানাইয়া আল্লার ঘরর গালাত রাখতা, এইটাই আমার দোয়া, আল্লার গেছে এটাই আমার চাওয়া। আলহামদুলিল্লাহ। যাই এখন ব্রেকফাস্ট খাই গিয়া। ডিমও না দিলাই, তারপরে চা পাই দেবো। আমার এটা অইছে হুট কিতা, আমার একজন সিস্টারে কইছইন, আমার এটা অইছে হোটেল আর আমার বাপর বাড়ি অইছে রেস্টুরেন্ট। তো উঠো আর কি, হনো গিয়া খাই আর হনো আইয়া ঘুমাই আর খালি ব্রেকফাস্ট খাই। ডিমও না দিলাইছি কেটলর মাঝে, কেনে কেটলর মাঝে আমি চা বানাইলে আমি পাতা দিয়া লিকার দেখতাম পারি না। আর চা বয়াই দিছি ডেগর মাঝে, তো পাতা দিলে আমি লিকার দেখতাম পারি। চার মাঝে যদি লিকার বালা করি অয় না, তে চা কিন্তু মজা অয় না। আর এটার মাঝে ডিমও না দিলাইছি। তো আমার পানি বলক আইলে আমি চার পাতা দিমু। বাপ ফুরিন অখনো ঘুমো, আমি উঠিয়া গুটুর গুটুর করিয়া অখন করিয়া নিলাম, চা বানাই, পরোটা একটা দিয়া খাইলাইমু। ছোটো মোটো তেল একটা আনিয়া দিছে আমার ভাইয়ে, জাস্ট পরোটা আর ডিম ফ্রাই করার লাগি। চামচ দি মাখিয়া দিলাম। চার পাতা। আমি 4 কাপ চা বওয়াইছি। 1 চামচ পাতা দিলাম। আর 1 চামচ। এখন জাল অইতে থাকুক, যত জাল অইব, তত ভালা অইব। ডিমটা খাইলাই, হাফ খাইও লাইছি। কান মগজ শেষ, ইটা অন করলে। বাংলাদেশর পরোটা আমার গেছে তিতাও নাই, মিঠাও নাই। তো আমি কিতা করি, ইটার মাঝে একটু খাইবার লাগি এই তো পরোটা দিলাম, দিয়ে একটু চিনি দেই। একটু চিনি দিলে গিয়া একটু টেস্ট হয়, নাহলে কোনো মজা নাই। তিতাও নাই, মিঠাও নাই, বেশ সময় কুইক চলবে। এই তো একটু চিনি ছিটাইয়া দিলাম। ও চিনি ছিটাইয়া দিয়া ফানোর অবস্থা গুরুতর অই যাইব, ফ্রাই প্যানর অবস্থা নষ্ট অই যাইব। ও সাইডে একটু দিই। এই তো, একটু মজা লাগবে। পরোটা রেডি। আমার চাটা বানাই আমি খাই ভাই। এত লিকার অইছে আর কি। এখন আরো দুধ দেওয়া লাগে। 2 চামচ পাতা দিয়া বেশি দিয়েছি। 4 কাপ চার বাজে। মজা অইব, লিকার বেশি অইলে দুধ বেশি করি দিয়া। চা দেখলে আমার পেটো কিতা কিতা করে। জানি না কেনে। চা রেডি, এখন খাই। একলা একলা বইয়া ব্রেকফাস্ট করলাম। বাপ ফুরিন ঘুমাইরা, তো কই আমি খাইলাই, আমার আরো কাম আছে, কাপড় টাপড় কিছু আটাইতাম অইব। পরোটা আর চা। চার কালারটা অবশ্যই সুন্দর অইছে। এই দেখেন। এই তো বিস্কুট আছে। I don't like biscuit. Table আনিয়া রাখি। ভাই না, তাহলে এই বিস্কুটটা আমার খাইতে ভালা লাগে না। It's fine. পরোটারে ছিড়িয়া ছিড়িয়া আর চার লগে ভিজাই ভিজাইয়া খাই। এই তো। চিনি দেওয়া মজা অইছে। নাইলে পরোটাটার মাঝে কুনু টেস্ট নাই, মানে বুঝি না, তিতাও নাই, মিঠাও নাই। আলহামদুলিল্লাহ, চাটা মজা অইছে। কলা আনছি কালকে। বাংলাদেশর ছোট ছোট কলা মজা লাগে, একটু পরে খাইমু। আইলাম ছাদর উপরে একটু আটার লাগি, নিজর মতো করিয়া, নিজর মনে মনে একলা একলা। তো এই আছিল আজকের আমার মর্নিংর রুটিন। আজকে মর্নিং আমার কিলা গেল, ওলাখানো যায় মর্নিং টাইম। তো সব ভালা থাকবা, সুস্থ থাকবা, কই স্মৃতি অইয়া থাকবা। আমার চ্যানেলর মাঝে একটা ভিডিও শেয়ার করিলাই, এর লাগি আর কি শেয়ার করা। আশা করি সবার কাছে ভালা লাগছে, ভালা লাগলে like, comment, share করতে ভুলবা না। চ্যানেলো নতুন অইয়া থাকলে সাবস্ক্রাইব করবা, আর বেশি ভালা লাগলে শেয়ার করি দিবা। আর ফেসবুক পেজ থাকি যারা দেখরা, সবে যদি আমার পেজ ফলো করইন না, ফলো করিয়া দিবা, আর বেশি ভালা লাগলে আমার ভিডিও শেয়ার করি দিবা। তো আল্লাহ হাফেজ সবাইকে। Thanks for watching.